హాయ్, గుడ్ మార్నింగ్ ఎవ్రీవన్. ఈరోజు మీకు ఒక కొత్త విషయం చెప్తాను. ఏంటంటే, ఒకరం ఆవలించినప్పుడు పక్క వాళ్ళకు కూడా ఆవలింతలు వస్తాయి. చాలా వరకు నేను కూడా చాలామందిలో చూశాను, నేను ఎక్స్పీరియన్స్ చేశాను. మనం ఆవలించినప్పుడు పక్క వాళ్ళు ఆటోమేటిక్గా ఆవలించేస్తూ ఉంటారు అనమాట. ఏంటి జబ్బు ఏంటి, ఒకరు ఆవలిస్తే ఇంకొకరికి ఎందుకు వస్తుంది అనేది ఈరోజు డిస్కస్ చేద్దాం. సో జనరల్గా ఏంటంటే, మనకి ఆవలింతలు మన ఇంట్లో వాళ్ళ దగ్గర, మన కుటుంబ సభ్యుల దగ్గర, మన ఆఫీస్లో కానీ, కొలీగ్స్ కానీ, మన చుట్టాలు కానీ మన దగ్గర ఉన్నప్పుడు, మనకి దగ్గర కాంటాక్ట్లో ఉన్నప్పుడు మనం ఆవలించామనుకోండి, అవతల వాళ్ళు ఆటోమేటిక్గా ఆవలిస్తున్నాం. అంటే సంథింగ్ ఏదో మరి ఇంటర్ కనెక్షన్ ఉన్నట్టుగా అర్థం. ఏదో పాస్ అవుతుంది, మనం ఆవలించినప్పుడు సంథింగ్ పాస్ అవుతుంది, ఆటోమేటిక్గా వాళ్ళు ఆవలిస్తున్నారు. దీనికి కారణం ఏంటంటే, మన బ్రెయిన్లో ఉండే మిర్రర్ న్యూరాన్స్ అండి. ఈ మిర్రర్ న్యూరాన్స్ వల్ల ఏముందంటే, ఒక భావప్రాప్తి కలుగుతుంది, ఒక ఎంపతి కలుగుతుంది అనమాట. ఆటోమేటిక్గా అవతల వాళ్ళు అది రిసీవ్ చేసేసుకొని వాళ్ళు కూడా ఏం చేస్తారంటే వెంటనే ఆవలించేస్తారనమాట. సంథింగ్ అనేది కనెక్షన్, న్యూరో కనెక్షన్ అనేది మన దగ్గర వాళ్ళకు ఉంటుంది. మనం ఎప్పుడైతే ఆవలిస్తామో, మనం ఆవలించగానే ఆ పక్క వాళ్ళు కూడా తొందరగా ఆవలించేస్తారు. సో దీనికి కారణాలు ఇంకా ఉన్నాయి. ఏంటంటే, ఆవలింతలు ఎందుకు వస్తాయి అనేది కూడా తెలియాలి. ఆవలింతలు రావడానికి ఏంటంటే, మనకి బాగా రిలాక్స్ అవ్వాలి అనుకున్నప్పుడు ఆవలింతలు వస్తాయి. మనకి ఏదైనా వర్క్ ఇష్టం లేదు, అయిష్టంగా ఉన్నాం, ఇంట్రెస్ట్ లేదు, అప్పుడు కూడా ఆవలింతలు వస్తాయి. తర్వాత మనకి స్లీపింగ్, మనం పడుకోవడానికి వెళ్తున్నాము, ఆ టైం కూడా మనకి ఆవలింతలు వస్తాయి అన్నమాట. ఆవలింతలు రావడానికి కారణాలు కూడా ఏంటంటే, మన బ్రెయిన్ రిక్వైర్డ్ అమౌంట్లో ఆక్సిజన్ అనేది కావాలి. ఆక్సిజన్ మనకి ప్రాపర్గా అందకపోతే కూడా మనకి ఆవలింతలు వస్తాయి అన్నమాట. ఈ ఆవలింతలు వచ్చినప్పుడు మనం ఆవలించగానే ఆవలించిన తర్వాత నెక్స్ట్ మనకి ఎక్కువ అమౌంట్లో ఆక్సిజన్ తీసుకుంటుంది మన బ్రెయిన్. అదొక కారణము. ఆవలింతల వల్ల మన బాడీ రిలాక్స్ అవుతుంది. ఒక్కసారి మన బాడీలో ఉన్న అన్వాంటెడ్ గ్యాస్ అని కూడా బయటికి వెళ్ళిపోతాయి. కార్బన్ డైఆక్సైడ్, అన్వాంటెడ్ గ్యాస్ అని కూడా బయటికి వెళ్ళిపోయి మన బ్రెయిన్ రిలాక్స్ అవుతుంది. అందుకని మనకు ఆవలింతలు వస్తాయి. దీనివల్ల మనం అనుకుంటాం అనమాట, ఎందుకు మనకు ఆవలింతలు అనేది ఒకరికి వస్తే ఇంకొకరికి వస్తున్నాయి, ఏం కనెక్షన్ అని చెప్పి అనుకుంటాము. ఇదే అండి మిర్రర్ కనెక్షన్, న్యూరో కనెక్షన్ అనేది ఉంటుంది. దానివల్ల మనకి ఆవలింతలు వస్తాయి. థ్యాంక్ యూ.